హాయ్ అండి అందరికీ. సీజన్ అయితే చేంజ్ అవుతూ ఉంటుంది. ప్రెజెంట్ అయితే ఎప్పుడు వర్షాలు పడతాయో కూడా మనకు తెలియట్లేదు. బట్ ఈ సడన్ చేంజ్ వల్ల పిల్లలకి, పెద్దలు అందరూ ఫేస్ చేస్తున్న ప్రాబ్లం కోల్డ్ ఇంకా కాఫ్. మరి ప్రతిసారి మనం యాంటీబయాటిక్స్ అనేవి వాడొద్దు కదా. సో అలాంటప్పుడు మనము హోమ్ రెమెడీస్ జనరల్గా అందరూ యూజ్ చేసేది అల్లం ఇంకా తేనె, అది మిక్స్ చేసుకొని తీసుకుంటాము. ఇంకా లేదు అంటే అల్లం వాటర్. ఇవి కొంతవరకు మనకి రిలీఫ్ ఇస్తుంది. బట్ ఇంకా ఎక్కువగా ఉంటే మాత్రం మళ్ళీ యాంటీబయాటిక్స్ వాడుతుంటారు. బట్ అలా వాడకుండా నేను ఇవాళ ఒక మంచి చిట్కా చెప్తాను. ఇది చాలా అంటే చాలా హెల్ప్ అవుతుంది. రీజన్ కూడా నేను చెప్తాను ఎందుకు ఇంత స్ట్రాంగ్గా చెప్తున్నాను అనేసి. ఫస్ట్ అయితే ఇది ఎలా తయారు చేయాలో చెప్తాను. దీనికి కావాల్సింది ఇవి పిప్పళ్ళు, మనకి ఆయుర్వేదిక్ షాప్లో దొరుకుతాయి. ఇంకా సొంటి అందరికీ తెలిసిందే. ఇంకా ఇలాచి మంచి క్వాలిటీవి తీసుకోవాలి. ఇంకా కొంచెం ఆవు నెయ్యి. ఇప్పుడు ఒక ప్యాన్ పెట్టేసి ఇందాక మనం తీసుకున్న ఇంగ్రీడియంట్స్ అన్నీ కూడా సపరేట్గా ఫ్రై చేయాలి. కొంచెం ఫ్రై చేయాలి. కొంచెం ఒక 2 డ్రాప్స్ ఆవు నెయ్యి వేసి ఫ్రై చేయాలి. నేను ఎందుకో ఇంత బిలీవ్ చేస్తాను అంటే ఇంతకుముందు నాకు ఇది తెలీదు. ఒక 2.5 ఇయర్స్ అవుతుంది. అప్పుడు 2.5 ఇయర్స్ బ్యాక్ మా ఫ్రెండ్ మదర్ కాఫ్ చాలా ఉంది అని ఒక 15 డేస్ హాస్పిటలైజ్డ్ అయ్యింది. అప్పుడు తను కాల్ చేసి నాకు చెప్పింది ఈ రెసిపీ, ఇది చేసి పంపించమని. దీంతో ఏం తగ్గుతుంది హాస్పిటల్లో ఉన్న వాళ్ళకి అనుకున్నాను. కానీ ఇది చేసి నేను కొద్దిగా ఇంట్లో పెట్టుకొని తనకు పంపించాను. 1 వీక్ తర్వాత ఆంటీ కాల్ చేసి నాకు చెప్పింది, హాస్పిటల్లో అన్ని మెడిసిన్స్ వాడినా నాకు చాలా అంటే రిలీఫ్ అనిపించలేదు, కానీ ఈ పొడి వాడిన తర్వాత చాలా రిలీఫ్ ఉంది, థ్యాంక్ యూ అని. సో నేనైతే షాక్ అయ్యాను, ఇంత హెల్ప్ అవుతుందా మనకి పౌడర్ అనేసి. సో అనుకోకుండా ఏంటి అంటే సీజన్ చేంజ్ వల్ల ఇంట్లో కూడా అందరికీ ఇలా కాఫ్ ఉండింది. సో నేను పెద్దగా బిలీవ్ చేయను, కానీ కొన్నిసార్లు ఏంటంటే నైట్ అస్సలు నిద్ర పట్టదు కదా కాఫ్ వల్ల. అలా ఉన్నప్పుడు ఇంకా ఆప్షన్ లేక నేను ఈ పొడి వేసుకున్నాను. అసలు నాకే షాక్ అనిపించింది, చాలా అంటే చాలా రిలీఫ్ అనిపించింది. నేను చాలా తర్వాత నా ఫ్రెండ్స్కి, నా రిలేటివ్స్కి కూడా చాలామందికి ఈ పొడి చేసి ఇచ్చాను. వాళ్ళందరికీ ఎంతో హెల్ప్ అయిన రెసిపీ ఇవాళ మీకోసం షేర్ చేస్తున్నాను. సో ఇలా మనం ఫ్రై చేసి పెట్టుకున్న వాటన్నింటినీ మిక్సీ పట్టుకోవాలి సపరేట్గా. మొత్తం ఇలా పౌడర్ లాగా చేసి పెట్టుకోవాలి. ఇప్పుడు ఈ 3 అన్నీ ఈక్వల్ క్వాంటిటీస్లో తీసుకోవాలి. ఇప్పుడు ఇలా మిగిలిపోయిందంతా కూడా మనం టీ అలా పెట్టుకున్నప్పుడు మనం వేసుకోవచ్చు, అందులో బాగుంటుంది టేస్ట్ కూడా. ఇంకా ఈ పౌడర్ ఎంత అయిందో ఈక్వల్ క్వాంటిటీ బెల్లం తీసుకోవాలి. ఈ రెండింటిని మనం కలిపి పెట్టుకోవాలి. ఈ 3 పౌడర్స్ ఇంకా బెల్లం. పౌడర్స్ ఎంతైతే క్వాంటిటీ ఉందో అంత క్వాంటిటీలో మనం బెల్లం తీసుకోవాలి. ఇంకా చిన్న చిన్న లడ్డులాగా అయినా చేసుకోవచ్చు, లేదంటే కొంచెం పౌడర్ తీసుకొని మనం వేసుకోవచ్చు, ఎలా అయినా పర్వాలేదు. మనం బయట డబ్బులు పెట్టి మందులు కొనుక్కొని ఇబ్బంది పడే కంటే కూడా ఒక్కసారి మీరు ఇలా పౌడర్ చేసి పెట్టుకున్నారనుకోండి, మీకే అప్పుడు అర్థమవుతుంది ఎంత హెల్ప్ అవుతుంది, ఎంత యూజ్ అవుతుంది అని. ఇలా ఒకసారి మనం పౌడర్ చేసి పెట్టుకున్నాం అనుకోండి, మనం ఎన్ని డేస్ అయినా వాడొచ్చు. ఇలా ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకోవాలి. మరి మీరు కూడా ఒకసారి ట్రై చేయండి. ట్రై చేసిన తర్వాత మీకు నచ్చితే కమెంట్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.